আইজ আমি আপনাইনতর সামনে একটা ইনসিডেন্ট রাখতাম চাই, যেন তালিবান কিলা ক্রিয়েট অইছে, কিলা ই দুনিয়াত ইয়া ওজুদ আইছে, অগুর বিষয়ে আপনাইনতর সামনে আইজ আমি রাখতাম চাই। আর ইগুর মানে সিক্রেট অপারেশন কে শুরু করছে, তালিবানরে কে বানাইছে, অউ বিষয়ে আপনাইনতর সামনে রাখতাম চাই। এক নম্বর মানুষ জিনিস অইলো, তালিবান দুনিয়াত আইছে অউ সময় যখন সোভিয়েত রাশিয়া যখন আইয়া আফগানিস্তানো আইয়া হামাইছে, ইনভেড করছে, অউ সময় তালিবান ক্রিয়েট অইছে 1978-র সময়। এখন যখন দেখা গেছে, যখন রাশিয়া, যখন ওয়ার্ল্ড ওয়ার টুর পরে দেখা গেছে যে মানে দুইটা কান্ট্রি সবথেকে বেশি সুপার পাওয়ার অইছে, এক নম্বর পাইলে রাশিয়া, আর বাদে পাইলে আমেরিকা। এখন দুইও কান্ট্রির মাঝে সবসময় রাইভালরি থাকে, লড়াই থাকে। এখন রাশিয়া চাইছে ভাই তার আরো ডমিনেন্স বাড়াইতো, সেম ডমিনেন্স বাড়াইবার লাগিন হে বেটা ইয়া কিতা করছে, রাশিয়া ইয়া ইনভেড করা শুরু করছে। এখন পাকিস্তানে দেখছে যে রাশিয়া যদি না ইয়া আফগানিস্তানো ইনভেড করে, তে আরো বেশ দিন না ইয়া হে পাকিস্তানো ইয়া ইনভেড করা শুরু করি দিবো। ইবা আমেরিকা দেখছে, ইবা যদি Russia super power অই যায়, তে আমরাও ডাউন পড়ি যাইমু, তার লাগিন রাশিয়ারে আমরা যেছা করলেও আমরা ডাউন করতেউ লাগবো। আর এখন 1978-ও, যখন পাকিস্তানে CIA, পাকিস্তানর ISI, আমেরিকার CIA আর British intelligence MI6 মিলিয়া গিয়া তালেবান ক্রিয়েট করছে। আমেরিকার CIA তুমার ISI-র লগে কন্ট্যাক্ট করছে, পাকিস্তানর ইন্টেলিজেন্স সার্ভিসর লগে কন্ট্যাক্ট করছে, ইবায় পাইলে তুমার ব্রিটিশর MI6-এ কন্ট্যাক্ট করছে, সৌদি আরবও কন্ট্যাক্ট করছে, পাকিস্তানরে পয়সা দিছে, এরপরে পাকিস্তানরে কইছে যে তুমি তাইন যে করো মুজাহিদিন আনো। পাকিস্তানর ইন্টেলিজেন্সে কিতা করছে, ওভারঅল ওয়ার্ল্ড থাকি বুঝছো নি মুজাহিদিন আনছে, যে তারা মানে সোভিয়েতর লগে লড়াই করতে পারবা, জনুন পয়দা করি তারা সোভিয়েতর লগে লড়াই করিয়া রাশিয়ারে হরাইতে পারবা। 1978 থাকি লইয়া 1989 পর্যন্ত এই ওয়ারটা শুরু অইছে। এই ওয়ারর অপারেশন অইলো সিক্রেট অপারেশন, বহুত কম। পাকিস্তানর ISI overall world থাকি তুমার মুজাহিদিন আনছে, আনিয়া তুমার ট্রেন করছে। ইন ট্রেনর মাঝে খালি পাকিস্তানর ইন্টেলিজেন্স আসলো না, এই ট্রেনো তুমার CIA, secret agency, আর পাইলে ব্রিটিশর এজেন্সি পাইলে, সারা ইয়া কিতা করছইন, ট্রেন করছইন। এরপরে তুমার 6 থাকি 12 বিলিয়ন পর্যন্ত, বুঝছো নি, পয়সা খরচ করছইন। পাকিস্তানরে তুমার পয়সা দিছইন, এর বাদে পাইলে মুজাহিদিনরে পয়সা দিছইন, এরপরে তুমার ওয়েপন্স বেজান দিছইন, বেজান জিনিস দিয়া দিছইন, বুঝছো নি, তারে লড়াই করার লাগি। রাশিয়ার ই জিনিস জানতে পারে না, ওলা মানে সিক্রেটলি ইগু অপারেশন অইছে। ই অপারেশনটার নাম দেওয়া যায় যে, নাম পাওয়া অইছে যে মানে অপারেশন সাইক্লোন, বহুত বড় অপারেশন। এর বাদে থাকি গিয়া 1992-ত গিয়া রাশিয়া তুমার টুকরা টুকরা অইছে। এর থাকি বাক্কা কয়টা দেশ রাশিয়ার থাকি টুকরা টুকরা অইয়া গিয়া আজাদি অইছে। কিন্তু সব বহুত মানষে জানে যে রাশিয়ার অপারেশন আর ইগু অগুরে কওয়া যায় যে এক ধরনর কোল্ড ওয়ার, বুঝছইন? তে আমি আপনাইনতর সামনে ওটা রাখতাম চাইছি যে মানে তালিবান কিলা ওজুদ অইছে। অউ সময় যখন অউ গ্রুপ অগুইন তুমার 1 লাখ থাকিয়া তুমার আরো বেশ পর্যন্ত তুমার মুজাহিদিন বানানি অইছে, ট্রেন করাইছইন, ইগুনতে তিনো চাইরো দেশে মিলিয়া ইগুনতে ট্রেন করাইছইন, করাইয়া সোভিয়েতর লগে লড়াই করছইন। আর ইগুনতর নাম অইলো তালিবান, বেশিরভাগ অইলা পশতুন, তাজিকস, উজবেকস, আরো আছলা তুমার ট্রাইবস অকল। তারারে একাট্টা করিয়া তুমার ব্রিটিশ, সোভিয়েতর উপরে লড়াই করছে, করিয়া সোভিয়েতরে টুকরা টুকরা করা অইছে। অন থাকি গিয়া ওজুদো আইছে তালিবান। ইগুনতরে তুমার বেশিরভাগ সাপোর্ট আমেরিকা করছে, ব্রিটিশে করছে, সবে করছে, তাইলে তারারে খুব বেশি তুমার অ্যাওয়ার্ড দেওয়া অইছে, হোয়াইট হাউসো এরপরে ফেলিসিটেট করা অইছে খুব বেশি তুমার। এর বাদে যখন মানে রাশিয়া টুকরা টুকরা অইছে, এরপরে তুমার রাশিয়া গেছে গিয়া, আমেরিকা গেছে গিয়া, আমেরিকা যাওয়ার পর থাকি গিয়া তুমার ইগুন তালিবান জাগাত রই গেছইন, আর অউ তালিবানে গিয়া তুমার 1996-ও গিয়া তুমার সরকার গঠন করছইন, কিন্তু তারা বেশিরভাগ এক্সট্রিমিস্ট, ফান্ডামেন্টালিস্ট আছলা, ইসলামিক বেশিরভাগ, তার লাগিন বহুত দেশে তুমার অজুদ করছে না। মাত্র তিনটা দেশে তালিবানরে তুমার অ্যাকসেপ্ট করছে, পাকিস্তান, Saudi Arab and Abu Dubai. এর বাদ থাকি যখন 9/11 ওয়ার অ্যাটাক অইছে, ওয়ার অ্যাটাক অওয়ার বাদেও তুমার দেখা গেছে যেন মানে এগুর পিছে তালিবান আছলো, আল কায়দা আছলো, ফটাফট তুমার আমেরিকা ইয়া ইনভেড করছে, কইছে এখন তুমি তাইন কিতা তালিবান নায়, এখন তুমি তাইন অইলা টেররিস্ট। আগে তুমারে ফেলিসিটেট করছে, এখন তুমি তাইন আমার দেশো অ্যাটাক করছো, এখন তুমি তাইন টেররিস্ট। তার কারণ থাকি গিয়া তুমার তালিবানর সরকাররে হটানি অইছে, হটাইয়া তুমার অইন্য গভর্নমেন্টরে, তারার দেখাশুনা গভর্নমেন্টরে আফগানিস্তানো হারাইছে। ওর বাদ থাকি গিয়া তুমার তালিবানে 20 বছর লড়াই করিয়া, ফরেন ইনভেডারের লগে, নেটোর লগে লড়াই করিয়া গিয়া আইজ তুমার তারা তালিবান ফিরিয়া কাবুলো আইয়া হামাইছে। তে আপনাইনতর মেইন জিনিস অইলো তালিবান ক্রিয়েশন অইছে 1978 থাকিয়া 1989 পর্যন্ত। এগু অন দিয়া তালিবান শুরু অইছে, 10টা বছর তারা ট্রেন করা অইছে। আর ই ট্রেনর নাম যে সিক্রেট তুমার ট্রেন করা অইছে, ই ট্রেনর নাম অইলো অপারেশন সাইক্লোন। বহুত, যারা আমার ইউথ অকল আছইন, যারারে, সারারে অখন কই যাই, হয়তো কুনু এক্সামও আইতে পারে, কিন্তু সামনে আমি সিলেটি খবরে আমি আব্দুল্লাহ বড়ভূঁইয়া অপারেশন সাইক্লোনর বিষয়, কিলা তালিবান অজুদো আইছে ই দুনিয়ার বিষয় আপনাইনতর সামনে রাখছি। যদি আপনাইনতর যদি ভিডিওটা ভালা লাগে, তে আপনারা শেয়ার করবা, লাইক করবা, কমেন্টস করবা বেশ করিয়া।